الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހެއްގެ އަސަރު ނަމާދަށް ފަހު މިގެންދާ ސިލްސިލާގެ ތެރެއިން މި ރަމަޟާން މަހު މި ގެންދަނީ ނަރަކައިގެ އެކި ކަންކަން، އެކި މައުޟޫޢުތަކަށް. މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައި ވަނީ أنواع العذاب أهل النار، ނަރަކަވަންތަވެރިންނަށް ނަރަކައިގެ ދެއްވި ޢަޛާބުގެ ބާވަތްތަކާ ބެހޭގޮތުން. މިފަދަ މައުޟޫޢުތަކުގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދާ ހިނދުގަ ހަނދާން ކުރަންވީ ކަމަކީ، ނުވަތަ މި މައުޟޫޢުތައް އަޅުގަނޑުމެންނަށް މުހިއްމު ވަނީ، މި ފާފަތަކަކީ އަޅުގަނޑުމެންގެ އާޚިރަތް އަބާއްޖަ ކުރުވަނި ކަންތައްތަކެއް. ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް އެ ބެހެއްޓޭ ޢަމަލުތަކެއްގެ ސަބަބުން އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވެދާނެ މިފަދަ ބޮޑެތި ނުރައްކާތެރި ކަންތައްތަކެއް ހުރިކަން ބަޔާންކޮށްދިނުމަކީ، އެކަންކަމުން ދުނިޔެމަތީގަ ރައްކާތެރިވުމަށް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތްކުރުމަށް ހިތްވަރު ލިބިދޭ ކަމެއްކަމުގަ ވާތީވެ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލާނީ، ނަރަކަވަންތަ ވެރިންނަށް ނަރަކައިގަ ތައްޔާރު ކުރެވިފައިވާ ޢަޛާބުތަކުގެ ތެރެއިން އެއްކަމަކީ الصهر. އޭގެ މާނައަކީ، އެ ޢަޛާބުގެ ސަބަބުން ގުނަވަންތައް ވިރިގެން ނެތިގެން ހަލާކުވެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރަނީ، فالذين كفروا قطعت لهم ثياب من نار يصب من فوق رؤوسهم الحميم. ކާފަރުވީ މީހުންނަށް އަލިފާނުގެ ފޭރާންތަކެއް ނަރަކައިގަ ތައްޔާރު ކުރެވިފައިވޭ. އަދި އެމީހުންގެ ބޯތަކުގެ މައްޗަށް ކެކި ކެކި ހުރި އަލްޙަމީމް، އެ ކެކިގެންދާ ފެން އޮއްސާލެވޭނެ. ދެން އެ ފެން އޮއްސާލެވުމުން އެމީހުންނަށް ލިބޭ ޢަޛާބުގެ ބާވަތް ބަޔާންކުރަނީ، يصهر بها ما في بطونهم والجلود. އެ ޙަމީމްގެ ސަބަބުން އެމީހުންގެ ބަނޑުތަކުގައިވާ ތަކެއްޗާ އަދި އެމީހުންގެ ގައިގެ ހަންތައް ވިރިގެން ނެތިގެން ހަލާކުވެގެން ދާ ހުއްޓޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މި އާޔަތް އެއީ، فالذين كفروا قطعت لهم ثياب من نار، ކާފަރުވި މީހުންނަށް ނަރަކައިގަ އަލިފާނުގެ ފޭރާންތަކެއް ކަނޑައެޅިފައިވޭ. މި އާޔަތް ކިޔަވާ ވިދާޅުވުމަށްފަހުގަ، މާތް ޞަޙާބީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދައިން ޙަދީޘް ކުރައްވާތީ ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ، إن الحميم ليصب على رؤوسهم فينفذ الجمجمة حتى يخلص إلى جوفه فيسلت ما في جوفه. ޙަމީމް، އެ ކެކި ކެކި ހުންނަ ފެން ނަރަކަވަންތަވެރިންގެ ބޮލަށް އަޅާލެވޭ ހިނދު އޭނާގެ ބޮލުގެ ނާށިގަނޑު، އޭނާގެ ޖުމްޖުމަތު ވިރިގެން ފޫވެއްޓިގެން ދާނެ. އަދި އޭނާގެ ހަށިގަނޑުގެ އެތެރޭގަ ހުރި ގުނަވަންތައް އެ ހޫނު އެ ކެކިއަރާ ފެނުގެ ސަބަބުން ފޫވެއްޓިގެން ގޮސް، حتى يمزق قدميه، އަދި އޭނާގެ އެތެރެ ހަށީގަ ވާ ތަކެތި އެ ގުނަވަންތައް ދިޔާވެގެން ވިރިގެން ގޮސް ދެފައި ދަނޑިއަށް ފައިބައިގެން ދާނެ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، وهو الصهر. އެއީ އާޔަތުގައިވާ يصهر ނުވަތަ އައްޞަހުރަކީ ވިރިގެން ދާނެ ކަމަށް ބަޔާން ކުރައްވާފައިވާ އެ ބަސްފުޅަކީ އެއީ، ثم يعاد كما كان. ދެން އެއަށްފަހުގަ އެ ގުނަވަންތައް އަލުން އިހުރި ގޮތަށް ރުޖޫޢަ ކުރައްވާނެ. އެއީ އެ ޢަޛާބު އަނެއްކާވެސް ތަކުރާރުވުމަށްޓަކާ. އެހެންވީމާ ލޮބުވެތި އަޚުން، ނަރަކައިގަ ދެވޭ ވޭންދެނިވި ޢަޛާބަކީ ގުނަވަންތައް އެކުގަ ނެތި ހަލާކޮށްލަނިވި ޢަޛާބުތަކެއް. ނަރަކަވަންތަވެރިގެ ބޮލަށް ޙަމީމް އޮއްސާލެވޭ ވާހަކަ ކީރިތި ޤުރްއާނުގަ ވަނީ އަންގާފައި. ހޫނު ކެކި ކެކި ހުންނަ ފެން އޮއްސާލެވޭނެ ވާހަކަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، خذوه فاعتلوه إلى سواء الجحيم. ނަރަކައިގެ މަލާއިކަތުން، އެއީ ޒަބާނިއްޔަ މަލާއިކަތުން، ޒަބާނިއްޔަ މަލާއިކަތުން ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، خذوه، އޭނާ ގަދަފަދަ ކަމާއެކުގަ ހިއްޕަވާ، فاعتلوه إلى سواء الجحيم، ނަރަކައިގެ މެދަށް އޭނާ ގެންދާ ހުށިކަމެއް. ثم صبوا فوق رأسه من عذاب الحميم. އަދި އެމީހުންގެ ބޯތަކުގެ މަތިން ޙަމީމްގެ ގަދަފަދަ ޢަޛާބު އޮއްސާލައްވާށޭ. އަލް ޙަމީމަކީ ކުރިން ދެންނެވި ފަދައިން ކެކި ކެކި ހުރި ފެން. ذق إنك أنت العزيز الكريم. ذُقْ، ތިބާ މި ނަރަކައިގެ ޢަޛާބުގެ ރަހަ ދެކޭ ހުށިކަމޭ. إِنَّكَ أَنْتَ الْعَزِيزُ الْكَرِيمُ، ތިބާޔަކީ، ކަލެޔަކީ ހަމަ ބާރުގަދަ މާތް މީހެއްކަމުގަ ވިޔޭ. މިތާގަ އޭނާޔަކީ މާތް ބާރުގަދަ މީހެއްކަމަށް ވިޔޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ އޭނަ ދުނިޔޭގަ އޭނަ އެހެން މީހުންގެ މައްޗަށް އޭނާގެ ނަފްސުގެ ކިބުރުވެރިކަން، އޭނާގެ ބޮޑާވެރިކަން އިސްކޮށް، އޭނާޔަކީ އެހެން މީހުންނަށްވުރެ މާ ބާރުގަދަ، މާ މާތް، މާ މޮޅު މީހެއްކަމުގަ އޭނާ ދެކެމުން ދިޔަ. އެހެންވީމާ ނަރަކައިގަ އޭނާގެ ބޮލަށް އަލްޙަމީމް، އެ ކެކި ކެކި ހުންނަ ފެން އޮއްސާލެވޭ ހިނދުގަ ބުނެވޭނެ ތިބާޔަކީ އެއީ ހަމަ އެއްކަލަ މާތް ގަދަފަދަ މީހާ ނޫން ހެއްޔޭ؟ އޭނާ އެނބުރި ނިކަމެތިކަމެއްގެ ގޮތުގަ އެ ނަރަކައިން އެދުހުން އޭނާ ސަލާމަތްކުރާނެ މީހަކު ނަޞްރު ދޭނެ ފަރާތެއް ނުވޭ. ޙަމީމް ނުވަތަ ކެކި ކެކި ހުންނަ ހޫނު ފެނުގެ އިތުރުން ވިރި ކެކިފައިވާ ނުޙާސް ނުވަތަ ލޮއެ އެބައިމީހުންގެ ބޮލުގެ މައްޗަށް އޮހޮރާލެވޭނެ ކަމުގަ ވެސް ޤުރުއާންގަ ވޭ. އައްރަޙްމާން ސޫރަތު ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يُرْسَلُ عَلَيْكُمَا شُوَاظٌ مِّن نَّارٍ وَنُحَاسٌ فَلَا تَنتَصِرَانِ. ތިޔަ ދެބައިމީހުންގެ މައްޗަށް އެދުވަހުން އަލިފާނުގެ ހުޅުތައް، شُوَاظٌ مِّن نَّارٍ، ނަރަކައިގެ އަލިފާނުގެ ހުޅުތައް ތިޔަބައިމީހުންގެ މައްޗަށް ފޮނުއްވޭނެ. އަދި وَنُحَاسٌ، ވިރިފައިވާ ލޮއެ ތިޔަބައިމީހުންގެ މައްޗަށް އޮހޮރާލެވޭނެ. فَلَا تَنتَصِرَانِ، އަދި އެދުވަހުން ތިޔަ ދެބައިމީހުންނަށް ނަޞްރު ދޭނެ ފަރާތެއް ނުވޭ. ހަމަ އެފަދައިން ނަރަކައިގެ ޢަޛާބުގެ ބާވަތްތަކުގެ ތެރޭގަ ނަރަކައިގެ އަލިފާނުގެ ޢަޛާބަކީ تَطَّلِعُ عَلَى الْأَفْئِدَةِ، ހިތަށް އޭގެ ޢަޛާބުގެ ރަހަ، އޭގެ ޢަޛާބުގެ އަސަރު ކުރާނެ އެއްޗެއް ކަމުގަ ﷲ ތަޢާލާ ވަނީ ވަޙީ ކުރައްވާފަ، އަންގަވާފަ. އެ ހިތްތަކަށް ނަރަކައިގެ ޢަޛާބުގެ ވޭންވަރު އަންނާނެ ކަމުގަ އެ އިލާހު ވަޙީ ކުރައްވަނީ، وَيْلٌ لِكُلِّ هُمَزَةٍ لُمَزَةٍ. ޣީބަ ބުނެ ފުރައްސާރަކޮށް ވައްތަރު ޖައްސާ ކޮންމެ މީހަކަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. الَّذِي جَمَعَ مَالًا وَعَدَّدَهُ. އޭނާގެ މުދާ އޭނާ އެއްކޮށް އެ މުދާ ގުނާލަ ގުނާލަ ހުރޭ. يَحْسَبُ أَنَّ مَالَهُ أَخْلَدَهُ. ހަމަކަށަވަރުން އޭނާގެ މުދާ އޭނާ އަބަދަށް ދުނިޔޭގަ ލަހައްޓާ އެއްޗެއްކަމުގަ އޭނާ ހީކުރޭ. މީ ވަރަށް ބޮޑު ތެދެއް. މިއަދު މުސްލިމުންނާ އަދި ޣައިރު މުސްލިމުން ވެސް. ޣައިރު މުސްލިމުންނަށް އެމީހުންނަކީ އާޚިރަތެއް ގަބޫލު ނުކުރާ މީހުން ނުވަތަ އެމީހުންގެ ޢަޤީދާއަކީ ޚުރާފީ ޢަޤީދާއެއް. ނަމަވެސް މުސްލިމުންގެ ތެރޭގަ ވެސް މިއަދު ގިނަ ބަޔަކު ގަބޫލު ކުރާ ގޮތުގަ ނުވަތަ ގިނަ ބައެއްގެ ޢަމަލު ހުރި ގޮތުން އެމީހުންގެ ގަބޫލު ކުރުމަކީ މިއޭ ދަންނަވާލެވިދާނެ. މުޅި 24 ގަޑިއިރުގެ ފިކުރަކީ މުދާ ހޯދާނެ ގޮތް. ދިރިއުޅުމުގެ މުޅި މަޤްޞަދަކީ މުދާ ގިނަ ކުރާނެ ގޮތް. ދިރިއުޅުމުގެ ލޯބި ކުރާ ކަމަކީ ވެސް މުދަލާ، އެ މުދަލަށް އޭނާއަށް ލިބޭނެ ގޮތްތަކާ، މަގުތަކާ، އެކަންކަމުގެ މައްޗަށް ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ބިނާވެފަވަނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ މާއްދިއްޔަތަށް އަޅުގަނޑުމެން ގޮސްފަވާ މިންވަރަކީ، ގައުމެއްގެ ވެރިޔަކު ހޮވަން ވެސް އަޅުގަނޑުމެން ބަލަނީ އެ ވެރިޔަކު އަޅުގަނޑުމެންނަށް މާއްދީ ކަންތައްތަކުން ވަޢުދުވެފަ ހުންނަ މިންވަރު. އެވެނި ވަރެއް، މިވެނި ފައިސާއެއް، މިވެނި ދުނިޔަވީ ބޭނުމެއް ފުއްދާ ދެންޏާމުން އެއީ ހެޔޮ ވެރިއެއްކަމުގަ އަޅުގަނޑުމެންނަށް ބެލެވެނީ. އެހެންވީމަ، ދުނިޔޭގަ މުދާ އެއްކޮށް ގުނަގުނާ ހުންނަ މީހާ، އޭނާ ހީކުރަނީ އެ މުދަލަކީ އޭނާ އަބަދު ދުނިޔޭގަ ލަހައްޓަވާނެ އެއްޗެއް ކަމަށް. އެކަމަކު ﷲ ތަޢާލާ ވަޙީކުރަނީ، كَلَّا، ހަމަ ހިލާ އެހެނަކުން ނުވާނެ، لَيُنبَذَنَّ فِي الْحُطَمَةِ، އޭނާ އަލްޙުޠަމާޔަށް އެއްލާލެވޭނެ. އަލްޙުޠަމާޔަކީ ނަރަކައިގެ ނަމެއް. އެއީ ފުނޑު ފުނޑު ކޮށްލަނިވި ނަރަކައިގެ އަލިފާނަށް އޭނާ އެއްލާލެވޭނެ. وَمَا أَدْرَاكَ مَا الْحُطَمَةُ. އަލްޙުޠަމަ ނުވަތަ ނަރަކަޔަކީ ކޮން ތަނެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ އެއަށްފަހު ވަޙީކުރަނީ، نَارُ اللَّهِ الْمُوقَدَةُ. އެއީ ﷲ ތަޢާލާގެ އަނދަ އަނދާ ހުންނަ އަލިފާނެއް. މިތާނގަ މިއަންނަނީ نَارُ اللَّهِ އޭ. ނިކަން ވިސްނާލައްވާ، كَعْبَةُ اللَّهِ، كِتَابُ اللَّهِ، رَسُولُ اللَّهِ، ﷲ ގެ ރަސޫލާ، ﷲ ގެ ފޮތް، ﷲ ގެ ގެފުޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްޗެއް އިޟާފާ ކުރެވިއްޖެނަމަ، އެއްޗެއްގެ މާތްކަމާ ޝަރަފާ މަތިވެރިކަން އެނގިގެންދަނީ. މިތާގަ نَارُ اللَّهِ، ﷲ ގެ އަލިފާނެއް އޮތުމުން އެނގިގެންދަނީ އެ އަލިފާނުގެ ވަރުގަދަކަމާ، އެ އަލިފާނުން ލިބޭނެ ވޭނާ ޢަޛާބު، އެ އަލިފާނަކީ ގަދަފަދަވެގެންވާ ގަދަ ކީރިތިވަންތަ ﷲ އަށް ނިސްބަތްވެފައިވާ އަލިފާނެއް. نَارُ اللَّهِ الْمُوقَدَةُ، ﷲ ގެ އަނދަ އަނދާ ހުރި އަލިފާނެއް. الَّتِي تَطَّلِعُ عَلَى الْأَفْئِدَةِ. އެ އަލިފާން ހިތްތަކަށް އޭގެ ހޫނުގެ ވޭންވަރު ފޯރުވަނިވި އަލިފާނެކޭ ނަރަކައިގެ އަލިފާނަކީ. الْأَفْئِدَةُ އެއީ ފުއާދު، ފުއާދަކީ ހިތް ނުވަތަ ޤަލްބު. އެ އަލިފާން تَطَّلِعُ عَلَى الْأَفْئِدَةِ، ހިތްތަކަށް އޭގެ ވޭން، އޭގެ އަލިފާނުގެ އަސަރު ކުރުވާނެ. إنها عليهم مؤصدة. ހަމަކަށަވަރުން އެ ނަރަކާގައި އެއުރެން ވަނީ ތަޅުލެވި ބަންދު ކުރެވިފައި. في عمد ممددة. އަދި އެއުރެން ވަނީ ދިގުވެގެންވާ ނަރަކާގެ ތަނބުތަކެއްގަ އައްސާ ބަންދު ކުރެވިފައި. އެހެންވީމާ، ނަރަކާގެ ޢަޒާބުގެ ތެރޭގަ ހިތްތަކަށް އެ ނަރަކާގެ އަލިފާނުގެ އަސަރު ފޯރާނެ ހަމައެކަނި ބޭރު ހަށީގެ ގުނަވަންތަކަކަށް ނޫން، އެންމެ އެތެރެ ހައްޓާ ހަމަޔަށް އެ އަލިފާނުގެ އަސަރު ފޯރާ. މިއާޔަތުގަ މިވާ تطلع على الأفئدة، ހިތްތަކަށް އޭގެ އަސަރު ފޯރާނޭ އޮތް ބަސްފުޅުގެ ތަފްސީރުގަ ދަންނަ ބޭކަލުން ދެ ބަސްފުޅެއް ދެ ގޮތަކަށް ވިދާޅުވެފައިވޭ. އެއް މާނަޔަކީ، لتحس بألم العذاب مع بقاء الحياة. އެ ޢަޒާބުގެ ރަހަ، އެ ޢަޒާބުގެ ވޭން އޭނާގެ ހިތާ ހަމަޔަށް ފޯރިއެއްކަމަކު، އޭނާ ހިތް ހުއްޓިގެން، ހާޓް ސްޓްރޯކެއް ޖެހިގެން، ހާޓް އެޓޭކެއް ޖެހިގެން އޭނާ މަރުވެގެނެއް ނުދާނެ ދުވަހަކު. އޭނާ ދިރި އެތާގަ ދެމި ހުންނާނެ. އަނެއް މާނަޔަކީ، استدل بما في قلوبهم من آثار المعاصي. އޭނާގެ ހިތުގައިވާ ފާފައިގެ އަސަރުތައް މި އާޔަތުން އެނގިގެންދޭ. އެހެނީ ނިކަން ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އަޅުތަކުންނާ ދެމެދުގައިވާ ސިއްރެއް އެ ހިތަށް އަރާ ތަކެއްޗަކީ އެއްވެސް އިންސާނަކަށް އަނެކާގެ ހިތަށް އަރާ އެއްޗެއް ނޭނގޭނެ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީސްތަކުންގެ މުދަލަށް އެމީހުންގެ ހަމުގެ ކުލަޔަކަށް ބައްލަވާވޮޑިގެން ނުވޭ. އެކަމަކު އިލާހު ބައްލަވާވޮޑިގެން ވަނީ މީސްތަކުންގެ ހިތްތަކާ އެ މީސްތަކުންގެ ޢަމަލުތަކަށް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޙަދީޘް ކުރައްވާފަ. އަދި ޖަޒާ ދެއްވުން ވަނީ ނިޔަތުގެ މައްޗަށް، ހިތުގެ ޢަމަލެއް ނިޔަތަކީ. އެހެންވީމާ، އޭނާގެ ހިތަކީ ފާފަވެރި އުރެދުމުގެ މަތީގަ ވާ ހިތެއްކަމުގަ ވާނަމަ، އާޚިރަތުގަ ވެސް އެ ފާފަތަކުގެ އަސަރު އޭނާގެ ހިތުގަ ދެމިހުރޭ. އަދި އެކަމަށްޓަކާ ނަރަކައިގަ އޭނާއަށް ލިބޭ ހުރިހާ ފާފައިގެ އަސަރު ސީދާ އޭނާގެ ހިތަށް ކުރަމުންދޭ. ނަރަކައިގެ ޢަޛާބުގެ ވާހަކަ ދައްކަމުންދާއިރުގަ، ނަރަކަޔަށް ވެއްޓޭ މީހުން ވައްދަވާ މީސްތަކުން މޫނު ވަތަށް ދަމާ ކޫއްތާ ގެންގޮސް ނަރަކަޔަށް ވައްޓާލެވޭނެ ކަމަށް، އަދި ނަރަކައިގަ ވެސް މޫނު ވަތަށް ނަރަކައިގެ އަލިފާނުގަ އެމީހުން ދަމާ ގެންދެވޭނެ ކަމަށް ޤުރްއާނާ ސުންނަތުގަ ސާބިތުވެގެން އާދޭ. ދޫ ރައްކާތެރިކުރުމަށް މުޢާޛުގެފާނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަޞޭޙަތްތެރިވެ ވަޑައިގަތުމުން މުޢާޛުގެފާނު ވިދާޅުވަނީ، ތިމަންމެންގެ ދުލުން ބުނާ ބަސްތަކަށް ދިމާވެ އެއަށް ހިސާބު ކުރެއްވޭނެތޯއޭ ﷲގެ ރަސޫލާއޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، وهل يكب الناس على مناخرهم إلا حصائد ألسنتهم. މީސްތަކުންގެ ދުލުން ކޮށް ހޯދާގެން ފާފަތަކުގެ ސަބަބުން މެނުވީ އެބައިމީހުން މޫނު ވަތަށް ނަރަކަޔަށް ވައްޓާލެވޭ ކަމުގަ ނުވެޔޭ. އެހެންވީމަ، ޙަދީޘްފުޅުތަކުގައި އެބައާދޭ މީސްތަކުން މޫނު ވަތަށް ދަމާ އާލާ ގެންގޮސް ނަރަކަޔަށް ވައްޓާލެވޭނެ. އަދި ނަރަކައިގެ ޢަޒާބުގެ ތެރޭގަ ވެސް އެބައިމީހުންގެ މޫނު ވަތަށް ދަމާ ގެންދެވޭ ވާހަކަ ޤުރްއާންގައި އާދޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إن المجرمين في ظلال وسعر. ހަމަ ކަށަވަރުން މުޖުރިމުން، ކުށްވެރިން ވަނީ މަގުފުރެދުމެއްގައި، އަދި އަނދަ އަނދާ ހުންނަ ނަރަކައިގެ އަލިފާނުގަ. މިތާ ސުޢުރު އެއީ ސަޢީރު، ނަރަކައިގެ ނަމެއް. يوم يسحبون في النار على وجوههم ذوقوا مس سقر. އެ ދުވަހުން އެބައިމީހުން يسحبون في النار، ދަމާ ކޫއްތާ ނަރަކައިގަ ގެންދެވޭނެ، على وجوههم، އެބައިމީހުންގެ މޫނުތަކުގެ މަތީގަ، އެބައިމީހުންގެ ދެފައިތަކުން ހިފާ ނަރަކަ ބަލަހައްޓާ މަލާއިކަތުން އެބައިމީހުން ގެންދަވާނެ. އެބައިމީހުންނަށް ބުނާނެ، ذوقوا، ތިޔަބައިމީހުން ރަހަ ދެކޭށޭ، ސަޤަރުގެ ރަހަ ދެކޭށޭ، ނަރަކައިގެ އަލިފާނުގެ ވޭނުގެ ރަހަ ތިޔަބައިމީހުން ލިބިގަންނާށޭ. އެހެންވީމާ، ނަރަކައިގަ އެބައިމީހުން ދަމާ ކޫއްތެވޭނެ. ހަމަ އެފަދައިން ﷲ ތަޢާލާގެ ފޮތަށް އުރެދުނު މީހުން ވެސް އެ ޙާލުގަ ވާކަމަށް ޤުރްއާންގަ އަންގަވާފަވޭ. މިއަދު އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ ދުނިޔޭގެ އެތައް ގައުމެއްގަ ކީރިތި ޤުރްއާން އެންދުމުގެ ވާހަކަ. އެއީ އެ ފޮތަށް އުރެދުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އަދި އެ ފޮތުގަ އުރެދުމުގެ ތެރެއިން ހިމެނޭ ކީރިތި ޤުރްއާންގަވާ ޙުކުމްތައް ބޮލާލާ ޖަހާ ތިމާމެން ދުނިޔޭގަ ފާފައެއް ކުރަން ވެއްޖެނަމަ، މީ ﷲ ތަޢާލާ ޙަރާމް ކުރައްވާފަވާ ކަމެއް ނޫނޭ ބުނާ ބަޔަކު މިވެސް އެބައުޅޭ. ބައެއް މީހުން އެބަ ބުނޭ ފާޙިޝް ޢަމަލުތަކުގެ ވާހަކަ ދައްކަމުންދާއިރު، ޙަރާމް ކުރެއްވި ކަމަކީ ހަމައެކަނި ﷲ ތަޢާލާ ޙަރާމް ކުރައްވާފަވާ ކަމެކޭ. އެއްވެސް ޝައްކެއް ނެތް، ހުރިހާ ފާފަތަކެއް ﷲ ތަޢާލާ ވަނީ ޙަރާމް ކުރައްވާފައެވެ. ފޮތުގަވާ ޙުކުމްތަކަށް، ﷲ ތަޢާލާގެ ފޮތުގަވާ ޙުކުމްތަކަށް އުރެދުނު މީހުންގެ ވާހަކަ ބަޔާން ކުރައްވަމުން އިލާހު ވަޙީ ކުރައްވަނީ، الذين كذبوا بالكتاب، ފޮތް ދޮގުކޮށް، އެބަހީ ކީރިތި ޤުރްއާން ދޮގުކޮށް، وبما أرسلنا به رسلنا، އަދި ތިމަން އިލާހު އެކަމާކާގެން ނަބީބޭކަލުން ފޮނުއްވެވި ކަންތައްތައް ދޮގުކޮށް، އެބަހީ އެބޭބޭކަލުންގެ މައްޗަށް މައްޗަށް އިހުގާ ބާވާލެވުނު ފޮތްތަކާ ފަތްފުށްތައް ދޮގުކުރި މީހުން. فسوف يعلمون، އެބައިމީހުން ނިކަން ހުރެ ދަންނާނެތެ. އެބަހީ ޤިޔާމަތްދުވަހުން އެބައިމީހުން އެކުރި ކަންތައްތަކާ އެބައިމީހުންނަށް ކުރިމަތިވާނެ. إذ الأغلال في أعناقهم والسلاسل يسحبون. އެބައިމީހުންގެ ކަނދުރާތަކުގަ ކަސްތޮޅު އެޅުވި، އެބައިމީހުން ދަމާ ގެންދެވޭ ހިނދު އެބައިމީހުންނަށް އެނގޭނެތެ އެ ދޮގުކުޅަ ކަންތައްތައް އެބައިމީހުންނާ ކުރިމަތި ވެއްޖެކަން. يسحبون في الجحيم، އެބައިމީހުން ޖަހީމްގަ، يسحبون في الحميم، ޙަމީމްގަ އެބައިމީހުން އެބައި ކެކި ކެކި ހުރި ހޫނު އަލިފާނުގެ ކޯރުތަކުގަ އެބައިމީހުން ދަމާ ގެންދެވޭނެ. ثم في النار يسحبون، ދެން ނަރަކައިގެ އަލިފާނުގަ އެބައިމީހުން ދަމާ ކޫއްތާ ގެންދެވޭނެ. ޤަތާދާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، يسحبون في النار مرة وفي الحميم مرة. މި އާޔަތްތަކުން އެނގޭ ގޮތުގަ އެބައިމީހުން ނަރަކައިގެ ޙަމީމްގަ އެ ކެކި ކެކި ހުންނަ ހޫނު ފެނުގެ ތެރޭގަ އެބައިމީހުން މޫނު ވަތަށް ދަމާ ކޫއްތާ ގެންދެވޭނެ. އަދި ހަމަ އެފަދައިން އެބައިމީހުން އެ ނަރަކައިގެ އަލިފާނުގަ ދަމާ ކޫއްތާ ގެންދެވޭނެ. އެއްފަހަރު ޙަމީމްގަ، އަނެއްފަހަރު ނަރަކައިގެ ނާރު ޖަހަންނަމްގަ ދަމާ ކޫއްތާ ގެންދެވޭނެ. ހަމަ އެފަދައިން ނަރަކައިގެ ޢަޛާބުތަކުގެ ތެރެއިން ހިމެނޭ އަނެއް ބާވަތަކީ، ނަރަކައިގެ އެންމެ މައްޗަށް އެބައިމީހުން ފަރުބަދަޔަކަށް އަރަމުން ދިޔުން. އަދި އެ ފަރުބަދައިގެ ކޮޅާ ހަމައަށް އެރިއްޖެ ނަމަ، އަނެއްކާވެސް ދެވަނަ ފަހަރަށް އެބައިމީހުން ނަރަކައިގެ ތެރެއަށް ވައްޓާލެއްވުން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، سأرهقه صعودا. ނަރަކައިގަވާ ޞުޢޫދޭ ކިޔުނު ފަރުބަދައަށް އޭނާ އެރުވޭނެ. ޢަޛާބެއްގެ ގޮތުގަ އޭނާ އެ ފަރުބަދައަށް އަރަމުން ދާނެ. ދެން އޭގެ ކުންނަށް އޭނާ އެރިއްޖެ ނަމަ، ގަދަފަދަ ޢަޛާބަކަށް ކުރިމަތިލުމަށް އޭނާ ޖެހޭނެ. ނަރަކައިގެ ވާދީއަކަށް ކިޔޭ ނަމެއް އެއީ ވައިލް. ހަމަ އެފަދައިން ޞަޢޫދަކީ ވެސް ނަރަކައިގެ ވާދީއަކަށް ދެވިފައިވާ ނަމެއް ކަމުގަ ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވޭ. އަދި ބައެއް ރިވާޔަތްތަކުގަ ޞަޢޫދަކީ ނަރަކައިގަވާ ފަރުބަދަތަކުގެ ތެރެއިން ފަރުބަދައެއްގެ ނަން ކަމުގަ ވާރިދުވެފައިވޭ. އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، الويل واد في جهنم يهوي فيه الكافر 40 خريفا قبل أن يبلغ قعره. ވައިލަކީ ނަރަކާގެ ވާދީތަކުގެ ތެރެއިން ވާދީއެކޭ. އެ ވާދީ ތެރޭގަ އެ ކާފިރުވި މީހާ 40 އަހަރު ވަންދެން ވެއްޓި ވެއްޓި ހުރޭ، ނަރަކާގެ އެންމެ އަޑީގަ ޖެހުމާ ހަމަޔަށް ދަންދެން. ހަމަ އެފަދައިން والصعود جبل في النار فيتصعد فيه 70 خريفا. ޞަޢޫދަކީ ނަރަކާގެ ފަރުބަދައެކޭ. އެ ފަރުބަދައަށް އަރާ މީހާ 70 އަހަރު ވަންދެން އެ ފަރުބަދައަށް އެރުމުގެ ޢަޛާބުގަ އޭނަ ލައްވާފަވޭ. ފަރުބަދައަކީ ނަރަކައިގެ އަލިފާނުން ވާ ފަރުބަދައެއް. އެހެންވީމަ އެ ފަރުބަދައަށް އެރުމުގަ އެ ބުރަ އުފުލުމުގަ 70 އަހަރު އޭނާ ހުރޭ. ثم يهوي وهو كذلك. ދެން އެއަށްފަހު އޭނާ ވައްޓާލެވި ހަމަ އެފަދަ ދިގު މުއްދަތަކަށް ނަރަކާގެ އެންމެ އަޑީގަ ޖެހެންދެން އޭނާ ވެއްޓި ވެއްޓި ހުރޭ. މި ހިސާބުން ލޮބެތި އަޚުން އަނެއްކާވެސް އަޅުގަނޑުމެން ވިސްނާލަންވީ ކަމަކީ، ބައެއް މީހުން އެމީހުން ދުނިޔެ އަމިއްލައަށް މަރުވާން ވެގެން އުސްތަންތަނުން ފުންމާލައިގެން އެބަ މަރުވޭ. ރޯދަމަހުގެ ކުރިން ވެސް އަޅުގަނޑުމެންގެ ޚަބަރުތަކުން ވެސް އުސްތަންތަނުން ވެއްޓުނު ބައެއް މީހުންގެ ޚަބަރުތައް އަޑުއިވުނު. އެފަދަ ބައެއް މީހުންނަށް ކުރިމަތިވި އެކްސިޑެންޓެއް ނުވަތަ ހާދިސާގެ ސަބަބުން ވެއްޓި މަރުވި ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ އެބައި މީހުންގެ ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރަން. ނަމަވެސް ގަސްތުގަ ދުނިޔެ އަޅާ ދިއުމަށްޓަކާ އެފަދައިން ވެއްޓި މަރުވާ މީހުން ހީކުރަނީ ދެން ވެއްޓި މަރުވެ ދިއުމުން އެ މީހުންގެ ކެކުޅުންތަކަށް ނިމުމެއް އައީކަމަށް. ޒުވާނުންގެ ތެރޭގަ އޮންނަ ޓްރެންޑެއް މީ، ޣައިރު މުސްލިމަކު މަރުވިޔަސް ވެސް ރެސްޓް އިން ޕީސް، އޭނާ ދެން އަރާމުގަ ދެމިއޮތުމަށް އޭނާ ކުރެވޭ، ބުނެވޭ ބަހެއް މީ ރިޕް ނުވަތަ ރެސްޓް އިން ޕީސް. އެކަމަކު މަރުވުމަށްފަހުގަ ދެން އޮތީ އަރާމެއް ނޫން، ކުށްވެރިންނަށް، ފާފަވެރިންނަށް އޮތީ ދެމިގެންވާ ޢަޛާބު، ޞާލިޙު ހެޔޮލަފާ މީހުންނަށް އޮތީ ނިމުމެއް ނުވާ ﷲ ތަޢާލާގެ ނިޢުމަތް. އެހެންވީމާ، ދުނިޔެމަތީގަ އަމިއްލައަށް މަރުވުމަށްޓަކާ އުސްތަނަކުން ވެއްޓި މަރުވާ، އަމިއްލަ ނަފްސު ވައްޓާލާ މަރުވާ މީހާ ނަރަކައިގަ ޢަޛާބުގަ ވެސް އެ ވެއްޓި ވެއްޓި ހުރެ އޭނާގެ ނަފްސަށް އެ ޢަޛާބު ލިބޭނެ ކަމުގަ ޞައްޙަ ޙަދީޘްފުޅުތަކުގަ ވޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، من قتل نفسه بحديدة فحديدته في يده يتوجع بها في بطنه في نار جهنم خالدا مخلدا فيها. މީހަކު ތޫނު ޚަންޖަރަކުން އޭނާގެ ބަނޑަށް ހަރާ، ވަޅި ހަރައިގެން އަމިއްލަ ބަނޑަށް ވަޅި ހަރައިގެން އަމިއްލައަށް މަރުވެއްޖެނަމަ، އެ ވަޅި ނުވަތަ އެ ޚަންޖަރު އޭނާގެ އަތުގަ ނަރަކައިގަ އޮންނާނެ. އަދި އޭނާގެ އަމިއްލަ ބަނޑަށް އޭތި ހަރަހަރާ އަބަދަށް ދާއިމަށް ނަރަކައިގަ އޭނާ ދެމި ހުންނާނެ. ومن شرب سما فقتل نفسه فهو يتحسه في نار جهنم خالدا مخلدا فيها. ވިހައެއް ޒަހަރެއް ބޮއެގެން މަރުވާ މީހާ، އެ ވިހަ ނުވަތަ އެ ޒަހަރު ހިފައިގެން ނަރަކައިގެ އަލިފާނުގަ އޭތި ބޯލަ ބޯލަ އޭނާ އެ ވިހައިގެ އަސަރުން އޭނާ ވިހަވެ ވިހަވެ އަބަދަށް ދާއިމަށް ނަރަކައިގަ ހުންނާނެ. ލޮބުވެތި އަޚުން، ސިލްސިލާ ފިލްމްތަކާ އަދި އެނޫންވެސް ފާހިޝް މަންޒަރުތަކާ ތަކެތި ބަލާ މީހުންނަށް ދުނިޔޭގަ ކަންބޮޑުވުމާ، ދުނިޔޭގަ ކެކުޅުންތަކާ ވޭނާ، އެމީހުންނަށް މި ނަފްސާނީ ކަންތައްތައް ކުރިމަތިވާ ހިނދު ދެން އެހިސާބުން ދުނިޔެ އަޅާ ދިޔުމަށް އެމީހުން ޒަހަރު ބޮއެ، އެމީހުން އަމިއްލަ ނަފްސު ގަތުލު ކުރުމަށްޓަކާ އަމިއްލަ ބަނޑަށް ވަޅި ހަރާ ނުވަތަ އުސްތަނަކުން ފުންމާލާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްފުޅުގަ ޙަދީޘް ކުރަނީ، ومن تردى من جبل فقتل نفسه فهو يتردى في نار جهنم خالدا مخلدا فيها أبدا. އުސްތަނަކުން ފުންމާލައިގެން އަމިއްލަ ނަފްސު މަރާލި މީހާ ނަރަކައިގެ އަލިފާނުގަ ވެއްޓި ވެއްޓި އޭނާ އަބަދަށް ދާއިމަށް ހުންނާނެ. ވެއްޓުން އޭގެ ޒާތުގަ ވެއްޓުމުގެ އިހުސާސަކީ ވެސް މޭގަނޑު އަނގަޔަށް އަންނަ އިހުސާސެއް. އެއީ ވެސް ބިރުވެރިކަމެއް، އެއީ ވެސް އަޒާބެއް. ދުނިޔޭގަ އަޅުގަނޑުމެން ސިޑިއަކުން ފައިބާއިރުވެސް ފައިކަހާލަން ނުވަތަ ބިންމަތީގަ ހުންނަ ވަޅުގަނޑަކަށް ނޭނގެ ނަމަވެސް ފައިކަހާލައިގެން ވެއްޓޭ ހިނދުގަ ވެސް އެ ވެއްޓުމުގެ އަސަރު ކޮށްފިނަމަ މޭގަނޑު އަނގަޔަށް އަންނަ އިހުސާސް ކުރެވޭ. އެހެންވީމަ އަބަދަށް ދާއިމަށް ވެއްޓި ވެއްޓި ނަރަކައިގެ އަޒާބުގެ ތެރޭގަ، އަލިފާނުގެ ތެރޭގަ ހުރުމަކީ ބޮޑުވެގެންވާ އަޒާބެއް. ހަމަ އެއާއެކު ނަރަކަވަންތަވެރިންނަށް ދެއްވޭ އަޒާބުގެ ތެރޭގަ އެމީހާގެ ގޮހޮރުގެ ބައިތައް، އެމީހާގެ އިންޓެސްޓެއިން، ބަނޑުގެ ހަޖަމް ކުރުމުގެ ބައިތައް ބޭރުވެފައިވާ މީހެއް، ނަރަކައިގެ ތެރޭގަ އެނބުރި އެނބުރި ހުންނަ މީހެއްގެ ވާހަކަ ޞަޙީޙު ބުޚާރީގަ ވާރިދުވެފައިވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يجاء بالرجل يوم القيامة فيلقى في النار. މީހަކު ޤިޔާމަތްދުވަހު ނަރަކައިން އެއްލާލެވޭނެ. فتندلق أقطابه في النار. އޭނާގެ ގޮހޮރުގެ ބައިތައް ނަރަކައިގެ ވޭނާ ޢަޛާބުގެ ސަބަބުން ފަޅައިގެން ގޮސް ނުކުންނާނެ. فيدور كما يدور الحمار برحاه. ދެން އެ ގޮހޮރުގެ ބައިތަކާއެކުގަ އޭނާ ޙިމާރެއް އުޑިއެއްގަ އެނބުރޭހެން އޭނާ ނަރަކައިގެ ތެރޭގަ އެނބުރި އެނބުރި ހިނގަ ހިނގާ ހުންނާނެ. فيجتمع أهل النار عليه فيقول أي فلان ما شأنك. ދެން ނަރަކަވަންތަވެރިން އެއްވެ އޭނާ ބުނާނެ، އޭ އެވެނި މީހެކޭ، ކަލޭގެ ޚަބަރަކީ ކޮބާ ހެއްޔޭ؟ ކަލޭ ތިޔަވަނީ ކިހިނެއް ހެއްޔޭ؟ أليس كنت تأمرنا بالمعروف وتنهانا عن المنكر؟ ނިކަން ވިސްނާވަޑައިގަންނަވާ މީސްތަކުން އޭނާ ބުނެ، ތިބާ ތީ ތިމަންމެންނަށް ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، މުންކަރާތްތައް ނަހީކޮށް އުޅުނު މީހާ ނޫން ހެއްޔޭ؟ މިއަދު ނަރަކައިގަ ތިބާއަށް މި ޢަޒާބު ދެއްވެނީ ކީއްވެގެން ހެއްޔޭ؟ އެހިނދު އޭނާ ބުނާނެ، كنت آمركم بالمعروف ولا آتيه. ތިމަންނަ ތިޔަބައިމީހުންނަށް ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް، ތިމަން އެ ހެޔޮކަންތައްތައް ކޮށް އުޅޭ މީހަކު ކަމުގަ ނުވޭ. وأنهاكم عن المنكر ولا آتيه. ތިމަންނާ ތިޔަބައިމީހުންނަށް މުންކަރާތްތައް ނަހީކޮށް، އެކަމަކު އެ މުންކަރާތްތަކަށް އަރާގަންނަ މީހެއްކަމުގަ ތިމަންނަ ވީމޭ. އެކަމުގެ ޢަޛާބޭ އޭނައަށް ލިބެމުން އެދަނީ. މި ޙަދީޘް ކިޔާލުމުން އެންމެ ބޮޑަށް ވިސްނަނީ، ދީނީ ދަޢުވަތު ދޭ ޝޭޚުން އެބައިމީހުން އެ ދަޢުވަތު ދޭ ބަސްތަކާ ޚިލާފަށް ޢަމަލު ކުރާނަމަ، މިފަދަ ޢަޛާބެއް އެބައިމީހުންނަށް ދެއްވޭނޭކަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މިފަދަ ޢަޛާބުތަކުން މުއްތި ކުރައްވާ ނަޖާ ކުރެއްވުން. މިއާ އެކުގަ ހަނދާން ކުރަންވީ ކަމަކީ، ދަރިން ތަރުބިޔަތު ކުރާ ކޮންމެ މަންމަޔަކާ ބައްޕަޔަކު ވެސް، ކޮންމެ ޓީޗަރަކާ އެދުރުބެޔަކާ އެދުރު ދައިތަޔަކު ވެސް، އެބައިމީހުން ކިޔަވާދޭ ތަކެއްޗާ ޚިލާފުވެ، އެބައިމީހުން އުނގަންނާދޭ ހެޔޮ ގޮތްތަކާ ޚިލާފަށް ޢަމަލު ބަހައްޓާނަމަ، ހަމަ މިފަދަ ޢަޛާބެއް އެބައިމީހުންނަށް ކުރިމަތިވުން ގާތްވެގެންވޭ. ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް އެކަން ނުކުރާ ކޮންމެ މީހަކު، މުންކަރާތްތައް ނަހީކޮށް އެކަންކަން ކުރާ ކޮންމެ މީހަކަށް މިފަދަ ޢަޛާބެއް ކުރިމަތިވާނެ. ދަރިވަރުންނަށް ސިނގިރޭޓު ނުބުއިމަށް މި ސްކޫލްތަކުގަ މިސާލަކަށް މަނާކުރާ ޓީޗަރު ނުވަތަ ސުޕަވައިޒަރު ނުކުމެ ސްކޫލް ބޭރުގަ ސިނގިރޭޓު ބޯން ހުރުމަކީ އޭނާ އަމުރުކުރި ހެޔޮ ކަންތައްތަކާ ޚިލާފަށް އޭނާގެ ޢަމަލު ބެހެއްޓުން. ދަރިވަރުން ޢިއްފަތްތެރިކަމާއެކު ފޭރާން އެޅުމަށް އަމުރުކޮށް، އެކުދިން ރިވެތި އަޚުލާގުން ސިފަ ލިބިގަތުމަށް އަމުރުކުރާ މުއައްސަސާތަކުގެ ވެރިން މީސްތަކުންގެ ތެރެއަށް ނުކުންނައިރުގަ ރިވެތި އަޚުލާގު ނެތްނަމަ، އަދި ރިވެތި ފޭރާމުން، އިސްލާމް ދީނުގެ ފޭރާމުން ފޭރާ ނެތްނަމަ، މިފަދަ ޢަޛާބެއް ކުރިމަތިވެދާނެ ކަމުގެ ބިރު އެބަހުރި. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑު ދަރުސް ފަށަން ދެންނެވި ފަދައިން މި ޢަޛާބުގެ ވާހަކަ މި ދައްކަނީ މިކަމުން އަޅުގަނޑުމެންގެ ނަފްސު ސަލާމަތްކުރުމަށްޓަކާ. އެދުވަހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ފުރައްސާރަ ކުރަން ދާވަރަށްވުރެ ކީއްކުރަންތޯ އެހެން މީހަކަށް ދެއްވޭ ޢަޛާބެއްގެ އަޑުވެސް އެދުވަހުން އަނެއް މީހަކަށް ނީވޭ ވަރަށް އެ ޢަޛާބުތަކުގެ ބިރުވެރިކަން ބޮޑުވެގެންވޭ. ނަރަކައިން ދެވޭ އަނެއް ޢަޛާބަކީ ދަތި ދޭތެރެއަކުން އެއްލާލެވުން. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، وَإِذَا أُلْقُوا مِنْهَا مَكَانًا ضَيِّقًا مُقَرَّنِينَ دَعَوْا هُنَالِكَ ثُبُورًا. އަދި އެމީހުން އަތްތައް ކަސްތޮޅު އެޅުވިފައިވާ ޙާލުގަ އެ ނަރަކާގެ ތެރެއިން ދަތި ތަނަކަށް، مَكَانًا ضَيِّقًا، ދަތި ހަނި ދޭތެރެއަކަށް ވައްޓާލެވޭ ހިނދުގަ، دَعَوْا هُنَالِكَ ثُبُورًا، ހަލާކަށް އެދި އޭނާ ގޮވާނެ، ތިމަންނަ ނެތި ހަލާކުވެ މަރުވެގެން ދާން އޭނާ އުއްމީދު ކޮށް އެކަމަށް އެދޭނެ. އެހިނދު ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، لَا تَدْعُوا الْيَوْمَ ثُبُورًا وَاحِدًا وَادْعُوا ثُبُورًا كَثِيرًا. މިއަދު ނެތި ހަލާކުވުމަށް އެންމެ ފަހަރަކު ނޭދޭށޭ، އަދި އެތައް ފަހަރަކު ނެތި ހަލާކުވުމަށް ގޮވާށޭ. އެކަމަކު އެ ދުވަހުން އޭނާ އެތާގަ ނެތި ހަލާކުވެގެން ނުދާނެ. ދެން ހަމަ ރިވާވެގެންވޭ، ނަރަކަވަންތަވެރިންގެ ތެރެއިން އަބަދަށް ދާއިމަށް ނަރަކައިގަ ދެމިތިބޭ މީސްތަކުން ފިޔަވާ އެހެން އެންމެން ނަރަކައިން އޭގެ ޢަޛާބު ދެއްވުމަށްފަހު ބޭރު ކުރެވި، ދެން އަބަދަށް ނަރަކައިގަ ތިބޭނެ މީހުން ނަރަކައިގަ ތިބޭ ހިނދު އަލިފާނުންވާ ސަންދޯއްތަކެއް ގެނެވޭނެ. އަދި އެ ސަންދޯއްތަކަށް އެބައިމީހުން އެރުވޭނެ. އަދި އެ ސަންދޯއްތަކުގެ މަތިއެޅުމަށް ބޭނުންކުރެވޭ މޮހޮރަކީ ވެސް އަލިފާނުން ޖަހާފައިވާ މޮހޮރެކޭ. އަދި އެއީ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، މި އާޔަތުގައި ބަޔާން ކުރައްވާފަ ބަސްފުޅެއް، لَهُم مِّن فَوْقِهِمْ ظُلَلٌ مِّن نَّارٍ وَمِن تَحْتِهِمْ ظُلَلٌ. އަދި އެމީހުންގެ މަތީން އަލިފާނުގެ ފަށަލައެއްވޭ. އަދި އެމީހުންގެ ދަށުން އަލިފާނުގެ ފަށަލައެއްވޭ. ذَٰلِكَ يُخَوِّفُ اللَّهُ بِهِ عِبَادَهُ يَا عِبَادِ فَاتَّقُونِ. އެފަދައިންނޭ ﷲ ތަޢާލާ އެ އިލާހުގެ އަޅުތަކުން ބިރުވެތި ކުރައްވާ، ބިރުގަންނަވަނީ. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. މި އާޔަތް އަޅުގަނޑު އަދި އެއްފަހަރު ތަކުރާރު ކޮށްލާނަން. އައްޒުމަރު ސޫރަތުގެ 16 ވަނަ އާޔަތް، ذَٰلِكَ يُخَوِّفُ اللَّهُ بِهِ عِبَادَهُ. ﷲ ތަޢާލާ އެކަލާނގެ އަޅުތަކުން ބިރުގަންނަވަނީ މިފަދަ ބަސްފުޅުތަކުންނޭ. އެކަމަކު ބައެއް މީހުން ބޭނުމެއް ނުވޭ ނަރަކައިގެ ވާހަކަ ނުވަތަ ދުނިޔޭގަ ކުރިމަތިވާ މުޞީބާތެއްގެ ވާހަކަ އެއީ ބިރުވެރި ކަމެއްގެ ގޮތުގަ ސިފަކުރާކަށެއް. މީސްތަކުން މެންޓަލީ ސިކުވެދާނެތީވެ، ނަފްސާނީ ބައްޔެއް ޖެހިދާނެތީ އެވާހަކަ އެގޮތަށް ނުދައްކާށޭ. އެކަމަކު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ މިކަމަށް ބިރުން ދެން ކުރަންވީ ކަންތަކީ މިއޮތީ މި އާޔަތުގަ، يَا عِبَادِ فَاتَّقُونِ. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. ތަޤްވާވެރިކަމަކީ ﷲ ތަޢާލާ އެންގެވި ކަންތައްތައްކޮށް، އެ އިލާހު ނަހީ ކުރެއްވި ކަންތައްތަކުން އެއްކިބާވުން. ނަރަކައިގަ ދެއްވޭ ޢަޒާބުތަކުގެ ތެރެއިން ހިމެނޭ އަނެއް ކަމަކީ، ހުރިހާ ދިމާލަކުން މަރު އެބައިމީހުންގެ ގާތަށް އައުން. ތިބޭފުޅުން އަޑުއައްސަވާ ވަނީ މީގެ ކުރީގެ ދަރުސްތަކުގަ ވެސް، ސުވަރުގެ ވަންތަވެރިން ސުވަރުގެއަށް ވެއްދެވި، ނަރަކަ ވަންތަވެރިން ނަރަކައަށް ވެއްދެވޭ ހިނދުގަ، ކަނބަޅި ބަކަރިއެއްގެ ސިފައިގަ މަރު ގެނެސް ނަރަކަޔާ ސުވަރުގެއާ ދެމެދުގަ ކަތިލެވޭނެ. އަދި ގޮވާ މީހަކު ގޮވޭނެ، މިއަދަށްފަހުގަ މަރުވުމެއް ނުވޭ، އަބަދަށް ދިރުމޭ ވަނީ. އެހިނދު ސުވަރުގެ ވަންތަވެރިން އެކަމަށް އުފާކުރަމުންދާނެ. އަދި ނަރަކަ ވަންތަވެރިންގެ ވޭނާ ކެކުޅުން އިތުރަށް ބޮޑުވެގެންދާނެ. އެބައިމީހުންނަށް ޔަގީންވާނެ ދެން މަރުވުމެއް ދުވަހަކުވެސް ނުވާކަން. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، وَيَأْتِيهِ الْمَوْتُ مِنْ كُلِّ مَكَانٍ وَمَا هُوَ بِمَيِّتٍ وَمِنْ وَرَائِهِ عَذَابٌ غَلِيظٌ. އަދި ހުރިހާ ފަރާތަކުން އެމީހުންގެ ގާތަށް މަރު އަންނާނެ. އެކަމަކު އޭނާ މަރުވުމެއް އެތާނގާ ނުވޭ. އޭނާގެ ކުރިމަތީގަ ވަނީ مِنْ عَذَابٍ غَلِيظٍ، ގަދަފަދަ ވެގެންވާ ޢަޛާބެއް. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إِنَّهُ مَنْ يَأْتِ رَبَّهُ مُجْرِمًا. އޭނާގެ ވެރި ރައްބުގެ ޙަޟުރަތަށް މުޖްރިމެއްގެ ގޮތުގަ ދާ މީހާ، ފާފަވެރިއެއްގެ ގޮތުގަ ދާ މީހާ، فَإِنَّ لَهُ جَهَنَّمَ، އޭނާ ވަނީ ޖަހަންނަމަ ނަރަކައިގެ އަލިފާނެއް، لَا يَمُوتُ فِيهَا وَلَا يَحْيَا، އެތާގަ މަރުވުމެއް އަދި ދިރުމެއްވެސް އޭނާއަކަށް ނުވޭ. އޭނާ މަރު ނުވާތާގަ އެ ދިރުމަކީ އޭނާއަށް ހުރި ބޮޑު ވޭނެއް ހިތާމައެއް ކަމުގަ މެނުވީ ނުވޭ. އެހެންވީމާ، ހުރިހާ ދިމާލަކުން އޭނާޔަށް މަރު އަންނާނެ. މި އާޔަތުގެ ތަފްސީރުގަ ދަންނަބޭކަލުން ވިދާޅުވަނީ، އޭނާގެ ކޮންމެ އިސްތަށްޓެއްގެ ބުޑުގަ ވެސް ލާނީ މަރުގެ ރަހައެއް. ދުނިޔޭގަ މި މަރުގެ ވޭނަކީ ބޮޑު ވޭނެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަރުގެ ސަކަރާތުގެ ތެރޭގަ، މަރުގެ ވޭނުގެ ތެރޭގަ އޮތް ހިނދުގަ ޙަދީޘް ކުރަމުންދޭ، إِنَّ فِي الْمَوْتِ لَسَكَرَاتٌ، މަރަކީ އޭގަ ބޮޑު ވޭނެއް ހިމެނޭ ކަމެކޭ. އެ ވޭން އުއްމަތުގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ސައްޔިދު ވަލަދު އާދަމް، އާދަމްގެފާނުގެ ދަރިންކުރެ އެންމެ ހެޔޮލަފާ ޞާލިޙު އިންސާނާއަށް ކުރިމަތިވިއިރުގަ ދެން ތިބި މީހުންނަށް ކިހާވަރެއްގެ ވޭނެއްތޯ މަރުގެ ވޭން އަޅާނީ؟ ނަރަކަވަންތަވެރިންނަށް މި ޢަޛާބު ދެއްވޭ ހިނދުގަ ކޮންމެ ޢަޛާބެއްގެ ރާޔާ އެއްކޮށް މަރުގެ އިޙުސާސްތައް އެމީހުންގެ ހަށިގަނޑުގަ ކުރަމުން ދާނެ. އެކަމަކު އެބައިމީހުން މަރެއް ނުވާނެ. އެބައިމީހުން މަރުވުމަށް، އެބައިމީހުން ނެތި ހަލާކުވުމަށް ގޮވަމުން ދާނެ. އެކަމަކު އެބައިމީހުންނަށް އެ ދުވަހުން އެމީހުންގެ ދުޢާތަކެއް ﷲ ތަޢާލާ އަޑު ނާއްސަވާނެ. ހަމަ އެފަދައިން ލޮބުވެތި އަޚުން، ނަރަކައިގަ ދެއްވޭ އެންމެ ބޮޑު ޢަޛާބަކީ، ﷲ ތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ޙިޖާބު ކުރެއްވިގެންވުން. ﷲ ތަޢާލާ އެބައިމީހުންނަށް ނުފެނުން. ސުވަރުގެ ވަންތަވެރިންނަށް ދެއްވޭ އެންމެ ބޮޑު ނިޢުމަތަކީ، މިދިޔަ އަހަރުގެ ދަރުސްގަ ކީ ފަދައިން، ﷲ ތަޢާލާ އެ އިލާހުގެ ނޫރުގެ ޙިޖާބު، ނޫރުގެ ފަރުދާ ކަޝްފު ކުރައްވާ، އެ އިލާހުގެ ޒާތުފުޅަށް ބެލުމުގެ ނިޢުމަތް އެބައިމީހުންނަށް ދެއްވަނީ. އެހިނދު ސުވަރުގޭގަ އެބައިމީހުންނަށް ލިބުނު ހުރިހާ ނިޢުމަތްތަކެއް ހަނދާން ނެތި ގޮސް، އެ މަތިވެރި ނިޢުމަތް އެކަނި އެބައިމީހުންނަށް ހަނދާން ހުންނަނީ. ނަރަކަވަންތަވެރިންނަށް ޢަޛާބެއްގެ ގޮތުގަ ނަރަކައިގަ ތިބޭ ހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ނުފެނުން، އެއީ އެބައިމީހުންގެ ހިތާމަތައް އިތުރަށް ބޮޑުވެގެން، އެބައިމީހުންގެ ހިތާމަތަކާ ކެކުޅުންތައް އިތުރު ކުރާ ކަމެއްކަމުގަ ވޭ. އެ ދުވަހުން ﷲ ތަޢާލާ އެބައިމީހުންނަށް ބައްލަވާ ވޮޑިގެން ނުވޭ. އެ ދުވަހުން ﷲ ތަޢާލާގެ މޫނުފުޅު އެބައިމީހުންގެ މައްޗަށް ކުރިމަތި ނުކުރައްވާ ފުރަގަސް ދެއްވާފަ ވޭ. އެ ދުވަހުން ﷲ ތަޢާލާ ފެނުމުގެ ނިޢުމަތުން އެބައިމީހުން މަޙްރޫމްވެ، އެބައިމީހުންގެ ވެރި ރައްބު އެބައިމީހުންނަކަށް ނުފެންނާނެ. އެއީ އެބައިމީހުންނަށް ލިބޭ އެންމެ ބޮޑު ޢަޛާބަކީ ﷲގެ ކޯފާޔާ އެ އިލާހު ނުފެނުމުގެ ޢަޛާބު. ﷲ ތަޢާލާ މިކަން ވަޙީ އަންގަވާ ވަޙީ ކުރައްވަނީ، وَيْلٌ يَوْمَئِذٍ لِلْمُكَذِّبِينَ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުގެ ގެއްލުމާ ހަލާކު ހުއްޓޭ. الَّذِينَ يُكَذِّبُونَ بِيَوْمِ الدِّينِ. އެބައިމީހުންނަކީ ޤިޔާމަތް ދުވަސް އަންނާނެކަން ދޮގުކުރާ މީހުންނޭ. وَمَا يُكَذِّبُ بِهِ إِلَّا كُلُّ مُعْتَدٍ أَثِيمٍ. ޤިޔާމަތް ދުވަސް އަންނާނެކަން ދޮގުކުރަނީ ފާފަވެރި ދޮގުވެރިޔަކު މެނުވީ އެކަން ނުކުރާ ހުއްޓޭ. ލޮބުވެތި އަޚުން، ނިކަން ވިސްނާލާ، އަޅުގަނޑުމެން ޤިޔާމަތް ދުވަސް އަންނާނެ ކަމަށް ބުނި ކަމުގައި ވިޔަސް އެއާ ޚިލާފަށް ޢަމަލު ކުރާ ނަމަ، އަޅުގަނޑުމެންނަކީ ވެސް އެ ދުވަހަށް އީމާން ނުވާ މީހުންގެ ތެރެއިން ހިމެނިގެން ދާނެ. إِذَا تُتْلَىٰ عَلَيْهِ آيَاتُنَا قَالَ أَسَاطِيرُ الْأَوَّلِينَ. އެފަދަ މީސްތަކުންނަށް ތިމަން އިލާހުގެ އާޔަތްތައް ކިޔެވިއްޖެނަމަ އެބައިމީހުން ބުނާނެ، أَسَاطِيرُ الْأَوَّلِينَ، ތީ ބޯދާ އެވޭލާ ޒަމާނުގެ މާ ކުރީގެ ވާހަކަތަކެކޭ. މިއަދުވެސް ދީނަށް ފުރައްސާރަ ކުރަން ބުނާނެ، ކަލޭމެން ޖަމަލުމަތީގަ އުޅުނީމަ ނިމުނީ ނޫން ހެއްޔޭ؟ މިއަދުވެސް ދީނަށް ފުރައްސާރަ ކުރަން ބުނާނެ، ތީ ރަސޫލް ޒަމާނުގެ ކަންތައްތަކެއް ނޫން ހެއްޔޭ؟ އެ ވާހަކަ ޤުރުއާނުގަ އެބައި. އެމީހުން ބުނާނެ، قَالَ هَٰذَا أَسَاطِيرُ الْأَوَّلِينَ، މީ ކުރީގެ ބޯދާ ވާހަކަތަކެކޭ. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، كَلَّا، ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. بَلْ رَانَ عَلَىٰ قُلُوبِهِم مَّا كَانُوا يَكْسِبُونَ. އެބައިމީހުން ކޮށްއުޅުނު ފާފަތަކުގެ ސަބަބުން އެމީހުންގެ ހިތުގަ ވަނީ ފާފައިގެ ކޯޓެއް ލައިފައޭ. އެމީހުންގެ ހިތުގަ ވަނީ ދަބަރު ޖަހާފައޭ. كَلَّا إِنَّهُمْ عَن رَّبِّهِمْ يَوْمَئِذٍ لَّمَحْجُوبُونَ. ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. ހަމަކަށަވަރުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އެދުވަހުން އެއުރެން ފަރުދާ ކުރެވިގެން ވާކަން ކަށަވަރޭ. އެމީހުންނަށް އެމީހުންގެ ވެރި ރައްބު ނުފެންނާނެ. كَلَّا إِنَّهُمْ عَن رَّبِّهِمْ يَوْمَئِذٍ لَّمَحْجُوبُونَ. އެމީހުންގެ ވެރި ރައްބު އެބައިމީހުންގެ މައްޗަށް އެދުވަހުން ވަނީ ފަރުދާ ކުރެވިގެންނޭ. ثُمَّ إِنَّهُمْ لَصَالُو الْجَحِيمِ. ދެން އެއަށްފަހުގަ އެބައިމީހުން ނަރަކަޔަށް ގެންގޮސް ވައްޓާލެވޭނެ. ثُمَّ يُقَالُ هَٰذَا الَّذِي كُنتُم بِهِ تُكَذِّبُونَ. ދެން އެބައިމީހުންނަށް ބުނެވޭނެ، މިއޭ ތިޔަބައިމީހުން ތިޔަ ދޮގުކުރި ނަރަކަޔަކީ. މިއަދު އެވެ ނަރަކައިގެ ރާ، އެ ނަރަކައިގެ ވޭނާ ޢަޛާބު އެބައިމީހުން ހުރިހާ ކޮޅަކުން އަންނަމުން ދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއްވެސް މީހަކު އެ ނަރަކަޔަށް ވަނުމަށްފަހު، އެ ޢަޛާބު ދެކުމަށްފަހު އައިސް ތިމަންނާއަށް ފެނިއްޖެ އެހެން ބުނާނެ މީހަކު ނެތް ދުނިޔޭގައި. އެހެންވީމާ، އެކަން އަޅުގަނޑުމެންނާ ކުރިމަތިވުމުގެ ކުރިން ނަރަކައިގެ ޢަޛާބުން ރައްކާތެރި ކުރެއްވުމަށް އެދި ދުޢާކޮށް، އަޅުގަނޑުމެން މި ބަރަކާތްތެރި މައްސަރުގަ ތައުބާވެ، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ކޮންމެ ރެއެއްގަ ނަރަކައިގެ މި ނަރަކައިން މުއްތި ކުރައްވާ އަޅުތަކުންގެ ތެރޭގަ ﷲ ތަޢާލާ ބަޔަކު މީހުން ލައްވާ، އޭގެ ތެރެއިން އަޅުގަނޑުމެން ވުން ލެއްވުން އެދި ދުޢާކޮށް، މި ރަމަޟާން މަހު ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކާ ﷲ ނަހީ ކުރެއްވި ކަންތައްތަކުން އެއްކިބާ ވާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވާންޖެހޭ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.